저출산 현상이 지속되면서 제주 지역 어린이집이 5년 새 80곳 넘게 사라졌습니다. 보건복지부에 따르면 지난해 제주 지역 어린이집은 423곳으로 전년보다 6.2% 감소하는 등 최근 5년 사이에 81곳이 문을 닫았습니다. 또 어린이집을 다니는 아동 수도 5년 새 2만 5천여 명에서 1만 9천여 명으로 24% 줄었습니다. 한편 지난해 도내 출생아 수는 3,200명으로 5년 전보다 28.9% 감소했습니다.